హలో అండి, నమస్తే. నేను మీ ప్రవీణ్. వెల్కమ్ బ్యాక్ టు ఆర్గానిక్ ప్రభా. సో ఇవాళ వీడియోలో నేను మీకు ఈ రెయిన్ లిల్లీస్కి సంబంధించిన ఇన్ఫర్మేషన్ తెలియజేస్తున్నాను. సో జాగ్రత్తగా వినేసేయండి. అండ్ ఇది మనకి ఒక రిక్వెస్ట్ కింద వచ్చిందండి కామెంట్స్లో. సో 2-3 కామెంట్స్లో చూశాను. రెయిన్ లిల్లీస్ ప్రాపగేషన్ గురించి అడిగారు, కేర్ అడిగారు, అండ్ పువ్వులు రావట్లేదని అడిగారు. దాంతోపాటుగా వాటర్ లిల్లీస్ గురించి కూడా అడిగారండి. సో వాటర్ లిల్లీస్ నేను ఒక స్పెసిఫిక్ వీడియో యాజ్ సూన్ యాజ్ పాసిబుల్ చేస్తాను. అండ్ రెయిన్ లిల్లీస్ గురించి ఎప్పుడు పడితే అప్పుడు చేయడం అవ్వదండి. వర్షం పడేటప్పుడే మనం చేయగలుగుతాం, ఎందుకంటే అవి అప్పుడు మాత్రమే పూస్తూ ఉంటాయి. అండ్ మంచు బాగా ఉండే టైంలో, అంటే మనకి నవంబర్ డిసెంబర్ టైంలో మంచు కురుస్తుంది చూడండి, అలాంటి టైంలో కూడా పూస్తూ ఉంటాయి. అప్పుడప్పుడు సమ్మర్ టైంలో కూడా పగలు బాగా టెంపరేచర్స్ ఉండి నైట్ టైం కొంచెం బాగా కూలింగ్ అయిపోతుంది. ఇప్పుడు హైదరాబాద్, బెంగళూరు లాంటి క్లైమేట్లో సో మాకు కూడా సమ్మర్లో కూడా నాకు పూసినాయండి. అంత రెగ్యులర్ కాదు, బట్ బాగా మంచు కురిసే టైంలోని ఇట్లా పూస్తూ ఉంటాయి అన్నమాట. సో మనం హ్యాండ్ పాలినేషన్ చేస్తూ ఉంటాం కదా మొక్కలకి, అలాగే వీటికి ఏదో ఒకటి చేసి మనం పూయించడం అనేది కొంచెం కష్టమైన పని. బట్ ఒకటి చేయొచ్చండి. ఏంటంటే ఈ రెయిన్ వాటర్ మనం కలెక్ట్ చేసుకుంటూ ఉంటాం కదా, అది అప్పుడప్పుడు స్ప్రే చేయడం, మొక్కలకి ఇవ్వడం, ఆ మొక్కకి ఇవ్వడం చేయడం వల్ల కూడా 1-2 సార్లు నేను అబ్జర్వ్ చేశాను పువ్వులు పూయడం అనేది. సో అట్లా కూడా చేయొచ్చు అనమాట. చిన్న ట్రిక్ అనమాట. సో వాటిని పూయించడానికి మీరు కూడా ట్రై చేయండి. ఎలా ఉందో ఏంటో చెప్పండి. అంటే మీకు కూడా పూసేయలేదో చెప్పండి. మేబీ అది కోయిన్సిడెన్స్ అవ్వచ్చు కదా, క్లైమేటిక్ కండిషన్స్ కూడా కావచ్చు కదా. సో మీరు కూడా ట్రై చేసి చెప్పండి. నేనైతే 1-2 సార్లు ట్రై చేశానండి. సో ఈ రెయిన్ వాటర్ అనేది ఒక బాటిల్లోకి పెట్టి స్ప్రే చేస్తే బాగానే వచ్చాయి. తర్వాత మట్టిలో ఇవ్వడం కూడా అలాగే చేశాను. బట్ నార్మల్గా అయితే ఇవి వర్షాలు పడిన 2వ రోజుకి 3వ రోజుకి ఆ మొగ్గలు అనేవి రావడం అది జరుగుతూ ఉంటుంది. సో కమింగ్ టు దిస్, వీటి కలర్స్ కూడా చాలా ఉంటాయండి. ఇది చూడండి, వైట్ కలర్ ఎంత బాగుంటుందో. ఇవాళ కొంచెం తక్కువ పూసాయి, నిజానికి నిండుగా పూస్తాయి. ఫస్ట్ నేను ఏం చేశానంటే లాస్ట్ 3-4 ఇయర్స్ నుంచి వీటిని పెంచుతున్నా, ఎక్కువ వైట్ కలర్ అనమాట. ఎందుకంటే ఒక నర్సరీలో తీసుకుండేవాడిని కదా. సో నర్సరీస్లో ఏంటంటే నేను ఇట్లా ఖాళీగా ఉండేటప్పుడు కొనుక్కున్నాను అనమాట. మీకు సజెషన్ ఏంటంటే అవి నర్సరీలో కొనేటప్పుడు కూడా వర్షాలు పడి ఆగిపోయిన 2వ రోజు 3వ రోజు వెళ్తే మీకు మొగ్గలు కనబడతాయి, లేదంటే నార్మల్గా కనిపించవు. సో ఆ టైంలో వెళ్ళి తీసుకోండి ఎప్పుడైనా సరే. రెండోది ఏంటంటే ఈ వైట్ కలరే వచ్చేవండి. ఎప్పుడు నేను కొన్నా కూడా ఈ వైట్ కలర్ పువ్వులు ఉండేవి వచ్చేసేవి. అంటే వాళ్ళకు కూడా తెలియదు, నాకు కూడా తెలియదు, నేను తెచ్చుకునేవాడిని ప్రతిసారి వైటే. సో ఈ పింక్ కలర్ వచ్చేసి ఎవరో ఫ్రెండ్ దగ్గర తీసుకున్నాను. అండ్ వీటిలో ఎల్లో కలర్ ఉంటాయండి, సూపర్ ఉంటాయి. ఎక్కువగా పువ్వులు పోయావు కానీ చాలా ఆసం ఉంటాయి. అండ్ దాంతోపాటుగా చిన్న క్రీమ్ కలర్ ఉంటాయి. అలాగే ఇంకా కొన్ని పెద్ద పెద్ద మోడల్స్ కూడా వచ్చేసాయండి. సో ఇగో ఇది రీసెంట్గా కొన్నదే. ఇది కూడా రెయిన్ లిల్లీ అని అంటున్నారు. ఇది అవునా కాదా మీరు కూడా తెలిస్తే చెప్పండి. నార్మల్ లిల్లీ కాదండి, ఇది కొంచెం పెద్దగా వస్తాయి పువ్వులు. ఆ లిల్లీ అయితే కాదు, బట్ వీటిలాగే ఉంది, కొంచెం పెద్దదన్నమాట. మరీ పెద్దది కూడా కాదు. పింక్ కలర్ లిల్లీ నాకు తెలుసు, ఆ లిల్లీ అయితే కాదు. సో ఇవి కూడా సో నార్మల్గా ఇవి ప్రాపగేట్ చేయడానికి, అంటే కొత్త మొక్కలు తయారు చేయడానికి 2 రకాలుగా చేయొచ్చండి. ఒకటి ఏంటంటే వీటికి విత్తనాలు వస్తాయండి పైన. ఒకవేళ నాకు వీలైతే ఫోటో చూపిస్తాను మీకు ఇప్పుడు. సో విత్తనాలు లాగా వస్తాయి. ఆ విత్తనాలు చిన్న చిన్న ఏం లేదు, ఒక చిన్న పొట్టులాగా ఉంటుందన్నమాట. సో చిన్న చిన్నవి ఏదో ఉలవల పొట్టులాగా అట్లా ఉంటాయి. సో వాటి నుంచి కూడా ప్రాపగేట్ చేసుకోవచ్చు. అంటే ఈ పువ్వులు ఏవైతే ఉంటాయో, ఈ పువ్వులు మనం తీయకపోతే ఇక్కడ ఒక కాయల్లాగా ఫామ్ అవుతాయండి. సో 3-4 కలిపి ఒక కాయలాగా తయారవుతాయి. సో వాటికేమో సీడ్స్ రెడీ అవుతాయి అన్నమాట. కొంచెం అలా వదిలేస్తే కొంచెం బ్లాక్ కలర్లో సీడ్స్ తయారై కింద పడిపోతాయి. అదే మట్టిలో పడిపోయి మళ్ళీ పక్క నుంచి వచ్చేస్తాయి. రెండోది వచ్చేసి ఏంటంటే దుంప అండి. మీకు తీసి చూపిస్తాను నేను. సో ఇంకా ఇవి ఈ మధ్యనే పెట్టినవి కాబట్టి సో ఇట్లా ఉంటాయి చూడండి. చిన్న ఉల్లిపాయలు ఉంటాయి చూసారా. సో అలా ఉంటాయి దుంపలు అనేవి ఈ విధంగా. సో ఈ దుంపలకే మళ్ళీ పక్క నుంచి ఈ పక్కన ఒక దుంప, ఈ పక్కన ఒక దుంప, ఇట్లా మొత్తం దుంపలు వచ్చేసి మనం 2-3 వేసినా చాలు. ఇందులో నిండుగా కూడా వేయలేదు నేను. ఆ బ్లాక్ టబ్లో గమేళలో వేసినప్పుడు ఒక 4-5 దుంపలే. ఎవరండి ఎక్కువ ఇచ్చేస్తారు మనకి, కొంచెం ఇస్తారు. సో ఒక 2 months మనం పక్కన పెట్టేసేయాలి. మనం రెగ్యులర్గా వాటర్ చేసుకోవాలి. ఫుల్గా వచ్చేస్తాయండి ఇట్లా. సో పక్కన. సో ఇలా మనం కూడా, నేను చాలామందికి ఇచ్చాను ఇప్పటికీ, ఇట్లా ఇచ్చుకోవచ్చు కూడా. సో నేను కూడా కలెక్ట్ చేసుకుంటున్నాను. ఎల్లో కలర్ ఈ మధ్యనే రీసెంట్గా మన సబ్స్క్రైబర్ ఒకళ్ళు నాకు ఇన్స్టాగ్రామ్ ఫాలోవర్ ఒకళ్ళు పంపించారు. సో వేసిన తర్వాత అవి కూడా వస్తాయి, చూద్దాం. అండ్ వీటి తాలూకా కండిషన్స్ అనేవి నేను క్లియర్గా చెప్పేస్తాను, అంటే వీటి కేరింగ్ టిప్స్ అనేవి. సో ఫస్ట్ ఆఫ్ ఆల్ మాట్లాడుకోవాల్సింది ఏంటంటే పాట్ సైజ్ అండి. పాట్ సైజ్ వచ్చేసి ఎక్కువ లోతు ఉండక్కర్లేదు. ఈ పాట్స్ చూడండి, మామూలుగా ఇవి డిస్పోజబుల్ అండి. 12 రూపాయలు ఎందుకో కొన్నాను నేను ఇవి. ఇగో చూడండి,
ఇవి నార్మల్గా మనం నర్సరీలోని ఒక నర్సరీలో దొరికితే తెచ్చుకున్నాను 12 రూపాయలు ఎంతో. సో వీటిలో వేసుకున్నాను. సో ఈ వీటిలోనే నేను నారు కూడా పోసుకుంటూ ఉంటాను లాస్ట్ టైం వరకు. ఇప్పుడు మొన్న మీకంటే చిన్న చిన్న పాట్స్లో చూపించాను నారు పోయడం కానీ. సో ఈ పాట్స్లో మనం వేసుకోవచ్చు, లేదంటే ఈ బ్లాక్ గమేలా ఉన్నాయి కదా చిన్నవి, సో వాటిల్లో వేసుకోవచ్చు. సో ఎక్కువ లోతు ఉండాల్సిన అవసరం లేదు. లేదా ఈ రెక్టాంగులర్ టబ్స్ తెప్పించుకున్నాం మనం రీసెంట్గా మనం. సో ఇలాంటివి ఇక్కడ కనిపిస్తుంది మీకు, ఇవ్వండి. సో ఇట్లాంటి టబ్స్, ఇలాంటి వాటిలో పాట్స్లో కూడా మనం వేసుకోవచ్చు. సో చక్కగా వస్తాయి, పక్కపక్కనే స్ప్రెడ్ అయిపోతాయి. ఒక 4-5 దుంపలు పెట్టుకుంటే చాలు, ఫుల్గా స్ప్రెడ్ అయిపోతాయి అన్నమాట. సన్లైట్ కూడా ఎక్కువగా ఉండాలండి. వాటరింగ్ వచ్చేసి రెగ్యులర్ వాటరింగ్ ఉండాలి. అండ్ ఖచ్చితంగా ఇవి దుంపలు కాబట్టి ఇవి కుళ్ళిపోకుండా ఉండాలి. వీటికి తడి కావాలి. అంటే 2 విషయాలు, వీటికి తడి కావాలి, చెమ్మగా ఉండాలి, బట్ కుళ్ళిపోకూడదు. అంటే ఓవర్ వాటరింగ్ అయిపోకూడదు. అంటే మనం నీళ్ళు వేసిన తర్వాత మనకు ఒకటే లెక్క ఏంటంటే 1 నిమిషం లోపల మొత్తం మనం నీళ్ళు వేసామా లేదా అన్నట్టు తడి మాత్రమే ఉండి మొత్తం మిగతా నీళ్ళని కిందకు వచ్చేసేయాలన్నమాట. సో కిందన కన్నాలు అనేవి, ఆ డ్రైనేజ్ హోల్స్ అనేవి ప్రాపర్గా పెట్టుకోవడానికి ప్రయత్నం చేయండి. అండ్ ఇవి పెట్టుకోవాల్సిన ఏరియా, అంటే ఇవి ఏ లొకేషన్లో పెట్టుకోవాలంటే కొంచెం సన్ వచ్చే ప్లేస్లో, ఒక 4-5 గంటలైనా ఎండ వచ్చే ప్రదేశంలో పెట్టుకోవాలి. అంటే ఎండ తగలాలి, వాన తగలాలి. ఎందుకంటే వాన పడకపోతే వాటికి పువ్వులు పుయ్యవు. ఏదో బాల్కనీలో మూల గూట్లో పెట్టుకుంటాము అంటే సో వాటికి పువ్వులు పుయ్యవు. వర్షం నీరు తగిలే ప్లేస్లో పెట్టాలి, ఎండ ఫుల్గా వచ్చే ప్లేస్లో పెట్టాలి. 2 ప్లేసెస్ ఉన్న బాల్కనీస్లో లేదంటే డాబా పైన పెట్టుకోండి. సో దట్ బాగా పువ్వులు పూస్తాయి. ఇంకా సాయిల్ మిక్స్ విషయానికి వచ్చినట్లయితే ఇవి దుంపజాతి కాబట్టి ఈ ఏమంటారు మన కోకోపిట్ లాంటివి ఎక్కువ కలపకండి. ఎందుకంటే ఓవర్ సాగి అయిపోతే, అంటే బాగా వాటర్ రిటెన్షన్ ఎక్కువ అయిపోయింది అనుకోండి, సో మళ్ళీ దుంపలు కుళ్ళిపోయే ఛాన్స్ ఉంది. కాబట్టి వాటర్ కంటెంట్ ఈజీగా అందులో చెమ్మ ఉండాలి, బయటకు వచ్చేసేయాలి. అంతే మనం ఇసుక వేసుకోవచ్చు అనమాట. ఇసుక వేసుకోండి. ఇసుక మంచి న్యూట్రిషన్ వాల్యూస్ ఉండే ఆర్గానిక్ సాయిల్ తీసుకోండి. ఎర్రమట్టి, నల్లమట్టి, మీ ఏరియాలో ఏ మట్టి దొరికితే ఆ మట్టి తీసుకోండి. దాంతోపాటుగా కొంచెం వర్మీ కంపోస్ట్ కానీ, ఏదైనా మాగిన పశువుల ఎరువు, ఏదైనా ఆవుగెత్తం కానీ, గొర్రెగెత్తం కానీ, బఫెలోస్, ఏదైనా సరే మీ ఇష్టం. సో కొంచెం కలుపుకోండి. ఇసుక కొంచెం కలపాలండి ఖచ్చితంగా. ఒక 30% 40% ఇసుక కలుపుకొని మిగతా పోర్షన్స్ ఏంటంటే సాయిల్ నార్మల్గా తీసుకుంటారు ఒక 40%. సో ఇసుక 40%, మిగతా 20% కొంచెం కంపోస్ట్ ఏదైనా యాడ్ చేసుకోండి, మెన్యూర్స్ ఏదైనా యాడ్ చేసుకోండి. సో అలాగే ప్రతి నెలకొకసారి 2 నెలలకు ఒకసారో, మరీ అంత రెగ్యులర్గా ఇవ్వక్కర్లేదు, ఫెర్టిలైజ్ చూసుకోండి. కొంచెం అప్పుడప్పుడు 1 స్పూన్లో 2 స్పూన్లో వర్మీ కంపోస్ట్ ఏదైనా ఆ పాట్లో కొంచెం దుంపలన్నీ పక్కకు జరిపి వేసేసేయండి. లేదా కొంచెం నీళ్ళల్లో కలిపేసి ఒక పూట ఉంచేసి రాత్రి పొద్దున్న లేచాక వీటిలో వేసేయండి. అండ్ ఎప్పటికప్పుడు ఈ పువ్వులు అయిపోయిన తర్వాత లేదా బాగా బుషీగా అయిపోయినప్పుడు ఇవి కట్ చేసేయండి. కొంచెం ఇట్లా కత్తిరి పట్టుకొని ప్రూనింగ్ చేసేయండి దగ్గరగా. సో చేసేస్తే మళ్ళీ కొత్త ఆకులు అనేవి వస్తూ ఉంటాయి పువ్వులు అయిపోయి ఆగిపోయిన తర్వాత. లేదా ఇప్పుడు ఎండాకాలం వచ్చింది అనుకోండి, ఎండాకాలంలో ఇవన్నీ కూడా ఎండిపోవడం లేదంటే బాగా వాడిపోవడం ఒక పక్కంటే ఇగోని చూడండి, ఇగో సో ఇట్లా ఎండిపోతూ ఉంటాయి. సో ఇలాంటివి తీసేయడం, బాగా ముదరగా ఉండేవి కూడా తీసేస్తూ ఉండడం వల్ల కొత్త ఆకులు, కొత్త బ్లూమింగ్స్ అనేవి వస్తూ ఉంటాయి. సో ఇప్పుడు ఇది అయిపోయింది చూడండి, ఇది అయిపోయిన తర్వాత ఇది తీసేస్తే మనకి ఆ ప్లేస్ అనేది మనకు కలిసి వస్తుంది. ఇలా వదిలేస్తే ఇప్పుడు ఇవి సీడ్స్ కావాలంటే సీడ్స్ రెడీ అవుతాయి అన్నమాట. సో నెక్స్ట్ వాటి తాలూకా నెక్స్ట్ జనరేషన్ తయారు చేయడానికి రెడీ అవుతాయి. సో మనం కొన్ని విషయాలు బాగా గుర్తుపెట్టుకోవాలి. ఏంటంటే పాట్ సైజ్ చెప్పేసుకున్నాం, సాయిల్ మిక్స్ చెప్పేసుకున్నాం, వాటర్ చెప్పేసుకున్నాం, వాటరింగ్ అనేది రెగ్యులర్గా చేసుకోవచ్చు రోజు అని చెప్పుకున్నాం. సో సన్లైట్ అనేది ఫుల్గా ఉండాలని చెప్పుకున్నాం. ఫెర్టిలైజర్ కూడా చెప్పుకున్నాం, నెలకోసారి కొంచెం వర్మీ కంపోస్ట్ వేసుకోమని. అండ్ అలాగే పెస్ట్ల విషయానికి వచ్చినట్లయితే వీటికి ఏం పెస్ట్లు లాంటివి ఏమీ రావండి. నేనైతే ఏం అబ్జర్వ్ చేయలేదు ఈ 3-4 ఏళ్లలో. సో నెక్స్ట్ థింగ్ ఏంటంటే పువ్వులు ఎక్కువగా రావట్లేదు అంటే దానికి అర్థం ఏంటంటే మీరు ఏదో ఒక కార్నర్ ప్లేస్లో ఎండ వాన తగలని ప్లేస్లో పెట్టేశారని అర్థం. రెండోది వర్షం పడినప్పుడే ఎక్కువగా వస్తాయండి, నేచర్స్ గిఫ్ట్ అన్నట్టు. సో ఈ ట్రిక్ కూడా మీరు ట్రై చేసి చూడండి. వర్షం నీళ్ళు కలెక్ట్ చేసుకొని ఆ నీళ్ళు కూడా వేయడానికి ట్రై చేయండి, బట్ ఎండలో పెట్టండి మొక్కని. సో దాని తర్వాత ఏంటంటే ఎక్కువగా పువ్వులు పోయకపోవడానికి ఇంకొక కారణం ఏంటంటేనండి బాగా లేత మొక్క అనుకోండి, ఇది చిన్న చిన్న దుంపలు ఉన్నాయి, ఇప్పుడు దీన్ని పువ్వు పూసేయాలంటే కష్టము. సో ఈ విత్తనాల నుంచి వేస్తాం, విత్తనాల నుంచి వేసేటప్పుడు కూడా కొంచెం లేట్ అవుతుందండి. దుంపల నుంచి కొంచెం ఫాస్ట్గా వచ్చేస్తాయి, విత్తనాలు అయితే కాస్త లేట్ అవుతుంది. ఏదైనా సరే మనం దుంపలు పెట్టిన తర్వాత ఒక 4 రోజులకో 1.5-కో 2 నెలలకో అలా వదిలేసేయాలి. వాటిని పెద్దగా డిస్టర్బ్ చేయకూడదు. అవి కొంచెం సెటిల్ డౌన్ అవ్వాలన్నమాట, మట్టిలో సెటిల్ అయ్యి పక్కన దుంపలు అవి జనరేట్ అయ్యే టైంకి అప్పుడు ఈ క్లైమేటిక్ కండిషన్స్ బట్టి అవి పువ్వులు పూస్తూ ఉంటాయి. బట్ వన్స్ పూసిన తర్వాత మాత్రం మనకి చాలా హ్యాపీగా అనిపిస్తుంది అంత నిండుగా చూసేటప్పటికి. దీనిలో తక్కువ ఉన్నాయి కానండి, ఇక్కడ పువ్వులు చూడండి దీనిలో ఎన్ని పూసాయో చక్కగా. సో ఎప్పటికప్పుడే పోస్తూ ఉంటాయండి. ఇప్పుడు వర్షాకాలం కదా, సో మనకి వర్షాకాలంలో అయితే చాలా రెగ్యులర్గా చూడొచ్చు, వర్షాకాలం నుంచి ఇంక శీతాకాలం వరకు అన్నట్టు.
సో సమ్మర్స్లో కొంచెం తక్కువగా మనం పువ్వులు చూడొచ్చు, ఎండిపోతాయి కూడా, అట్లా వాలిపోతాయి. సో ఆ టైంలో మనం తీసి రీపాటింగ్ చేసుకోవచ్చు. అండ్ ఇవి ఏ టైంలో రీపాట్ చేయొచ్చు, ఏ టైంలో దుంపలు వేసుకోవచ్చు అని నన్ను అడిగితే ఏ టైంలో అన్న వేసుకోవచ్చు అండి, ప్రాబ్లం ఏం లేదు. మన క్లైమేటిక్ కండిషన్స్ని బట్టి ఆ పువ్వులు పోయడం అనేది కామన్గా జరుగుతూ ఉంటుంది. సో నాకు తెలిసి ఈ రెయిన్ లిల్లీస్కి సంబంధించి ఆల్మోస్ట్ అన్ని ఇన్ఫర్మేషన్స్ నేను అందించేసాను అనుకుంటున్నాను. సో మీరు కూడా అన్ని కలర్స్ కలెక్ట్ చేసుకొని మన గార్డెన్లో పెట్టుకోండి. సో బీస్ వస్తాయి, చక్కగా పక్షులు వాళ్తూ ఉంటాయి, చాలా అందంగా ఉంటుంది చూడడానికి. ఫస్ట్ ఆఫ్ ఆల్ కలర్ఫుల్గా ఉంటుంది. సో ఊరికనే ఆ గడ్డి కూడా ఎంత పచ్చగా ఉంటుందో, చక్కగా ఉంటుంది. సో చూడడానికి కూడా బాగుంటుంది. సో మీరు కూడా అందరూ అన్ని కలర్స్ కలెక్ట్ చేయండి, ఎక్కడో దగ్గర ప్రయత్నించండి. మీ ఫ్రెండ్స్, ఫ్యామిలీ ఎవరి దగ్గర ఉంటే వాళ్ళ దగ్గర కలెక్ట్ చేసుకోండి. ఇది ఏ కలర్ అడిగి తెలుసుకోండి. మీ దగ్గర ఏ కలర్ ఉంది, అది బార్టర్ సిస్టమ్ అంటారు, ఒకరికి ఇచ్చి పుచ్చుకోవడం అనేది. సో ఆ విధానంగానే నేనే ఎక్కువగా చేస్తూ ఉంటాను. సో ఇవి చూడండి, ఈ గడ్డి గులాబీ నేను ఎంత వెతికానో ఈ గడ్డి గులాబీ కోసం. సో ఎన్ని కలర్స్ వచ్చాయి చూడండి. మొన్న ఒక ఇన్స్టాగ్రామ్ ఫాలోవర్ పంపించారు పోస్టల్లో. సో ఎన్ని కలర్స్ ఉన్నాయో, చక్కటి కలర్స్ వచ్చాయి. పర్సిలిన్ అంటారు, పర్సిలినా ఏదో పేరు. సో 9 o'clock ఫ్లవర్స్ అంటారు కదా, సో అవి గడ్డి గులాబీ. సో పంపించారు. అండ్ ఇంకా కొన్ని తెచ్చుకున్నాను ఇంకొంతమంది దగ్గరికి వెళ్ళి. అలాగే మొన్న రిద్దీ ప్లాంట్స్ దగ్గర నుంచి కొన్ని తెప్పించుకున్నాను. ఇట్లా మనం కలెక్ట్ చేసుకోవాలన్నమాట. సో గార్డెన్ అంటే ఇట్ షుడ్ బి అ గార్డెన్. లైక్ 2 మొక్కలు 3 మొక్కలు కాదు, చిన్న చిన్న వాటిలో పెంచుకోవచ్చు. ఈ ఫుడ్ డెలివరీ బాక్సెస్ ఉంటాయి, అలాంటి వాటిలో కూడా పెంచుకోవచ్చు వీటిని. అయితే ఇంత పెద్ద వాటి కూడా కంటైనర్స్ కూడా అక్కర్లేదు. సో ఇదండి ఇవాళ వీడియో. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్స్ చేయడం మర్చిపోవద్దండి. అండ్ ఒకవేళ మీరు ఈ వీడియో ఫస్ట్ టైం చూస్తున్నట్లయితే ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. వాటర్ లిల్లీస్కి సంబంధించిన వీడియో త్వరలోనే ఉంటుంది. అండ్ హెయిర్లూమ్ సీడ్స్ అంటే దేశీ విత్తనాలకు సంబంధించిన వీడియో ఒకటి త్వరలోనే ఉంటుంది. అండ్ అలాగే నేను రీసెంట్గా విజయనగరం వెళ్ళానని చెప్పాను కదా, అక్కడ నాకు తెలిసిన వాళ్ళు ఒకళ్ళ ఇంటికి వెళ్ళాను. సో ఆ గార్డెన్ చాలా చాలా అందంగా ఉందండి. ఆ గార్డెన్ కూడా నేను మీకు త్వరలోనే ఆ వీడియో కూడా పబ్లిష్ చేస్తాను. సో మిస్ కావద్దు ఈ వీడియోస్ అన్నీ కూడా. సో మళ్ళీ కలుద్దామండి నెక్స్ట్ వీడియోలో. విష్ యూ ఆల్ హ్యాపీ గార్డెనింగ్. జై హింద్. సర్వే జన సుఖినో భవంతు. స్వస్తి. నమస్తే.